హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వాణివాస్ వ్లాగ్స్ ఇన్ తెలుగు. నేను మీ వాణి. ఈరోజు వీడియోలో అయితే ఆయిలీ హెయిర్ ఉన్న వాళ్ళకి హెయిర్ని కొంచెం డ్రైగా ఏ విధంగా ఉంచుకోవాలి అన్నది నేను షేర్ చేస్తాను. ఇంకా చాలామంది సోప్ నట్స్ యూస్ చేసి హెయిర్ వాష్ ఏ విధంగా చేసుకోవాలి అని కూడా అడిగారు, కాబట్టి ఈ వీడియో అయితే చేస్తున్నాను. వీడియోలో చూస్తుంటేనే అర్థమైపోతుంది కదా. కుంకుడుకాయలు ఇంకా శీకాకాయ అయితే తీసుకున్నాను నేను. ఇవేంటి అంటే కుంకుడుకాయల లోపల ఉన్నటువంటి గింజలు ఉంటాయి కదా, సీడ్స్, అవి అయితే తీసేసి మనం నానపెట్టుకోవాలి, సోక్ చేసుకోవాలి. ఒక 3 to 4 hours అయినా సరే చేసుకోవచ్చు. లేదు అంటే రేపు హెయిర్ వాష్ అంటే ఆ ముందు రోజు నైట్ అంతా కూడా సోక్ చేయొచ్చు. యాక్చువల్లీ ఏంటి అంటే కుంకుడుకాయలు అనేవి చాలా గట్టిగా ఉంటాయి, హార్డ్గా ఉంటాయి బాగా. కాబట్టి మీరు ఈ విధంగా వాటర్లో నానపెట్టారు అంటే కనుక అవి కొంచెం స్మూత్గా తయారవుతాయి అనమాట. అంటే మనకి షాంపూ ప్రిపేర్ చేసుకోవడానికి ఈజీ అవుతుంది. ఇంకొకటి ఏంటి అంటే మన ఛానల్లో ఆల్రెడీ హోమ్ మేడ్ హెర్బల్ షాంపూ అని ఒక వీడియో అయితే పోస్ట్ చేశాను కదా. ఆ విధంగా అయినా సరే అది అయినా ఫాలో అవ్వచ్చు, లేదు అంటే ఇట్లా ఇది అయినా సరే ఫాలో అవ్వచ్చు అనమాట. సో వీడియోలో అయితే చూస్తున్నారు కదా, ఒక 3 to 4 hours నానపెట్టిన తర్వాత సోప్ నట్స్ అనేవి ఈ విధంగా ఉన్నాయి. సో వాటిని కొంచెం చేత్తో రబ్ చేసాము అంటే కనుక నురగ అనేది వస్తుంది. సో అదే మనం మన హెయిర్ కోసం యూజ్ చేయొచ్చు. ఇదేంటి అంటే ఆయిలీ హెయిర్ వాళ్ళే యూజ్ చేయండి అని కాదు, డ్రై హెయిర్ వాళ్ళు కూడా యూజ్ చేయొచ్చు. కాకపోతే ఏంటి అంటే డ్రై హెయిర్ వాళ్ళు యూజ్ చేశారు అంటే కనుక ఇంకొంచెం డ్రైగా ఉంటుంది హెయిర్ అనేది. అసలు నార్మల్గానే మనం చాలా ఆయిల్ పెట్టుకున్న తర్వాత హెయిర్ పైన ఈ షాంపూ అనేది, అంటే ఈ సోప్ నట్స్ యూజ్ చేసినటువంటి షాంపూ అనేది హెయిర్ పైన వేసాము అంటే కనుక చాలా డ్రైగా అనిపిస్తుంది మనకి. సో ఇది మంచిగా ఆయిలీ హెయిర్ ఉన్న వాళ్ళకి అయితే మాత్రం బాగా పనిచేస్తుంది అని చెప్పొచ్చు. సో డ్రై హెయిర్ ఉన్న వాళ్ళు అయితే మాత్రం కొంచెం తగ్గించండి ఇది యూజ్ చేయటం. చూస్తున్నారు కదా, మనకి హెర్బల్ షాంపూ అనేది రెడీ అయిపోయింది. అంటే కుంకుడుకాయలు రసం అనేది రెడీ అయిపోయింది కదా. ఇది ఇప్పుడు మనం అంతా కూడా పల్ప్ నుంచి స్ట్రెయిన్ చేసుకోవాలి. ఇది ఇప్పుడు మనం హెయిర్కి యూజ్ చేయొచ్చు. యాక్చువల్లీ ఏంటి అంటే చాలామంది కామెంట్ ఇలా కూడా చేశారు, మీరు ఇప్పుడైతే సోప్ నట్స్ యూజ్ చేయట్లేదా అని అయితే అడిగారు కదా. ఇప్పుడైతే మాత్రం నేను ఈ కుంకుడుకాయలు అన్నవి యూజ్ చేయలేదు. ఇది కేవలం వీడియో కోసం మాత్రమే నేను ఇప్పుడు ఈ సోప్ నట్స్ యూజ్ చేసినటువంటి షాంపూ నా హెయిర్కి యూజ్ చేయబోతున్నాను. ఎందుకు అంటే అసలు చాలా కష్టంగా ఉంటుంది వీటితో హెయిర్ వాష్ అనేది. ఒకప్పుడు మేము స్కూలింగ్లో ఉండేటప్పుడు అయితే యూజ్ చేసేవాళ్ళం. అప్పుడు మా మదర్ హెయిర్ వాష్ చేయించేవాళ్ళు కాబట్టి అప్పుడు యూజ్ చేసేవాళ్ళం. ఇప్పుడైతే మాత్రం అసలు యూజ్ చేయట్లేదు. చాలా చాలా డిఫికల్టీగా ఉంటుంది ఇది హెయిర్ వాష్ అనేది. అందులోని లాంగ్ హెయిర్ ఉంది అంటే మాత్రం ఇంకా కష్టమవుతుంది అసలు. కాబట్టి ఈ సోప్ నట్స్తో అయితే మాత్రం షాంపూ ఇప్పుడు యూజ్ చేయట్లేదు. నార్మల్ మార్కెట్లో దొరికేటువంటి షాంపూసే యూజ్ చేస్తున్నాము. ఇది జస్ట్ నేను వీడియో కోసం అని, సోప్ నట్స్తో హెయిర్ వాష్ ఏ విధంగా చేయాలి అని అడిగారు అని నేను ఈ విధంగా వీడియో అయితే చేస్తున్నాను. అసలు చెప్పాలి అంటే ఈ సోప్ నట్స్ ఎంత పెట్టినా కానీ హెయిర్కి నురగ అనేది అంత త్వరగా రాదు. సో చాలా కష్టమనే చెప్పాలి. ఇంకొకటి ఏంటి అంటే ఏదైనా సరే షాంపూ అయినా కానీ ఇట్లాగా సోప్ నట్స్ యూస్ చేసినప్పుడైనా కానీ ముందు అయితే మాత్రం హెయిర్ అంతా కూడా ఒకసారి నార్మల్ ప్లెయిన్ వాటర్తో వాష్ చేయాలి. తర్వాతనే షాంపూ అయినా కానీ ఈ సోప్ నట్స్ అయినా కానీ పెట్టాలి అనమాట హెయిర్కి. ఇంకొక విషయం ఏంటి అంటే ఈ సోప్ నట్స్ హెయిర్ కోసం యూస్ చేయాలి అంటే చాలా ఓపిక ఉండాలి ముందు. హెయిర్ వాష్ అనేది చాలా కష్టం కాబట్టి ఓపిక ఉంది అంటే మాత్రం ఈ సోప్ నట్స్ యూజ్ చేయొచ్చు. ఆయిలీ హెయిర్ ఉన్న వాళ్ళకైతే మాత్రం చాలా బాగా పనిచేస్తుంది. హెయిర్ అనేది కొంచెం డ్రైగా, అంటే ఇప్పుడు కొంతమందికి ఆయిలీగా గ్రీజీగా అనిపిస్తూ ఉంటుంది కదా హెయిర్. సో అలాంటి వాళ్ళు ఈ సోప్ నట్స్ యూజ్ చేశారు అంటే కనుక వాళ్ళ హెయిర్ చూడటానికి కొంచెం బాగుంటుంది. సో అటువంటి వాళ్ళు ఈ సోప్ నట్స్ యూజ్ చేయండి. ఇవేంటి అంటే ఒకసారి మనం ఈ కుంకుడుకాయల రసం వచ్చేసిన తర్వాత మళ్ళీ అందులో వాటర్ యాడ్ చేసి మళ్ళీ మనం అట్లా గట్టిగా రబ్ చేసాము అంటే కనుక ఆ సోప్ నట్స్ని ఇంకొంచెం నురగ వస్తుంది. అప్పుడు ఆ వచ్చినటువంటి నురగని మళ్ళీ యూజ్ చేయొచ్చు. ఈ విధంగా చేస్తూ ఉండాలి అనమాట, ఒక 3-4 times వరకు కూడా. ఓకే, ఫైనల్లీ నేనైతే మాత్రం ఒక మీరా షాంపూ అయితే యూజ్ చేసేసాను. ఎందుకు అంటే ఆ సోప్ నట్స్తో నాకు చాలా కష్టమైపోయింది కాబట్టి ఒక మీరా షాంపూ ప్యాకెట్ అయితే యూజ్ చేశాను. సో అదే సరిపోయింది. సోప్ నట్స్తో వచ్చినటువంటిది ఇంకా ఒక మీరా షాంపూ ప్యాకెట్ అనమాట. సో దాంతో హెయిర్ వాష్ అనేది కంప్లీట్ అయిపోయింది. చాలా చాలా బాగుంది హెయిర్. నార్మల్గా అయితే నాది ఆయిలీ హెయిర్ కాదు, డ్రై హెయిర్ కాదు, నార్మల్ హెయిర్ అనమాట. సో నాకైతే మాత్రం ఈ సోప్ నట్స్తో ఎటువంటి ప్రాబ్లం ఉండదు తర్వాత హెయిర్ డ్రై అయిపోతుంది అని. కాకపోతే హెయిర్ వాష్ అప్పుడు కష్టమవుతుంది. సో నేనైతే ఒక షాంపూ యూజ్ చేశాను కదా, ఇప్పుడైతే హెయిర్ వాష్ అయిపోయింది. ఇదే విధంగా హెయిర్ వాష్ అనేది చేసుకోవచ్చు సోప్ నట్స్ యూజ్ చేసి.
ఇంకా ఇవి పౌడర్ కూడా చేసి రెడీ చేసి పెట్టుకోవచ్చు. అంటే ఎండలో ఎండపెట్టి ఈ సోప్ నట్స్ అనేవి తర్వాత పౌడర్ చేసి పెట్టుకోవచ్చు. తర్వాత మనం హెయిర్ వాష్ ఎప్పుడు చేయాలి అంటే అప్పుడు వాటర్‌లో డైల్యూట్ చేసి హెయిర్ వాష్ అనేది చేసుకోవచ్చు. ఆ విధంగా కూడా చేసుకోవచ్చు కావాలి అంటే. లేదు అంటే ఇది అయినా ఫాలో అవ్వచ్చు. లేదు అంటే ఇంతకుముందు నేను పోస్ట్ చేసినటువంటి దాన్ని అయినా కూడా ఫాలో అవ్వచ్చు. ఇంకొక మెయిన్ పాయింట్ ఏంటి అంటే ఎప్పుడైనా సరే షాంపూ చేసుకునేటప్పుడు స్కాల్ఫ్‌కి మాత్రమే షాంపూ అనేది అప్లై చేయాలి. హెయిర్ చిగుళ్ళ దగ్గరికి వచ్చేటప్పటికి షాంపూ అనేది డైరెక్ట్‌గా పెట్టకూడదు. స్కాల్ఫ్‌పై వచ్చినటువంటి నురగని మనం ఆ విధంగా రుద్దుతూ ఉండాలి అనమాట హెయిర్స్‌కి. అంతేకాని షాంపూ అనేది హెయిర్స్‌కి పెట్టాము అంటే గనక చిగుళ్ళు అనేవి పగిలిపోతాయి, చిట్లిపోతాయి, స్ప్లిట్ ఎండ్స్ వచ్చేస్తాయి. కాబట్టి ఎప్పుడు కూడా షాంపూ అనేది డైరెక్ట్‌గా హెయిర్ చిగుళ్ళకు పెట్టకూడదు. ఇది అనమాట ఇవాల్టి వీడియో. ఈ వీడియో గనుక యూస్‌ఫుల్ అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి. మళ్ళీ మరొక మంచి వీడియోతో మీ ముందుకి వచ్చేస్తా. అంతవరకు బాయ్. టేక్ కేర్. ఓకే. ఇక్కడి నుంచి అయితే హెయిర్ వాష్ విత్ రియల్ సౌండ్స్ కంటిన్యూ అవుతుంది. సో, ఇంట్రెస్ట్ ఉంది అన్నవాళ్ళు చూడొచ్చు. లేదు అన్నవాళ్ళు స్కిప్ చేయొచ్చు. థ్యాంక్ యూ.